เอาครับผม สวัสดีครับพ่อแม่พี่น้องนะครับ เอฟซีช่องลูกข้าวเหนียวชาวอีสานทุกท่านด้วยครับพี่น้องนะครับ สำหรับคลิปนี้นะครับ เสาร์ 26 นะครับ กุมภา 2565 ครับพี่น้องนะครับ อยู่ตลาดหนองแกนะครับ ตลาดเป็นอีกหนึ่งตลาดนะครับ ที่มีงัวงามๆนะครับ อยู่ในตลาดหลายแห่งครับพี่น้องนะครับ สำหรับผู้อยากได้นำเพิ่นไปเลี้ยงวันนี้ก็อย่าลืมนะครับ ลองติดตามคลิปนี้เบิ่งนะครับผม ได้งัวนำเพิ่นไปเลี้ยงนะครับผม นี่มีเด็ดๆงามๆหลายครับพี่น้องนะ เข้าตลาดมื้อนี้ก็มีทั้งงัวงามนะครับ รุ่นราคาประหยัดนะครับ มีทุกแบบนะครับพี่น้องในคลิปมื้อนี้นะครับ เบิ่งให้จบคลิปนะครับผม ผมก็จะถ่ายสลับกันไปทั้งรุ่นราคาประหยัด แล้วก็รุ่นราคาพันธุกรรมดีๆงัวงามนะครับ ราคาก็ว่าตามกระเป๋าพี่น้อง ผู้อยากได้ไปเลี้ยง ผู้เลี้ยงอยู่ก็ได้เบิ่งเปรียบเทียบว่าอยู่คอกเจ้าของนะครับ กับเทียบเบิ่งในคลิปนะครับ เป็นจังใดนะครับ เอาสำหรับคลิปนี้ เดี๋ยวไปเบิ่งไปชมนำกัน มื้อนี้มีหลากหลายแบบหลากหลายราคานะครับ มื้อนี้นะครับ เดี๋ยวมาเปิดแม่ที่แรกนะครับ แม่หัวโล้นจักบาทละพ่อ แม่สาว 79 นะครับผม เอาตัวนี้แม่สาวพร้อมผสมนะครับ 70,000 กับอีก 9,000 ครับ รับประกัน เอาบ่มีตำหนิเนาะ 130 ตัวได้พ่อ ส่วนสูง 138 เนาะนะครับ ประมาณ 138 นะครับ เอาแม่นี่เลยครับพ่อ 85,000 ครับพี่น้องนะครับ เบอร์โทรคุณพ่อเบอร์ใดก่อนครับ 086 086 414 414 9017 9017 ครับพี่น้อง แม่นี่ทับไว้อยู่ สองตัว 20 มกราครับ มื้อนี้ทับวันที่ 20 มกราเนาะ ใส่พ่อใดล่ะพ่อ สติงเล่ครับ สติงเล่ 201 เนาะนะครับผม เอาสำหรับผู้อยากได้นำเพิ่นไปเลี้ยงเด้อครับพี่น้องนะครับ เอาหนึ่งคู่นะครับ แม่ขาวที่ห้องผู้ใดเนาะครับ อยู่ต้นไม้นี่ หลายปานใดล่ะครับ เปิดไว้ 52 นะครับ แม่สาวบ่ทันได้ผสมเลยเนาะพ่อเนาะ ครับ แล้ววันที่ 1 ครับ ที่ 1 กุมภา ทับวันที่ 1 กุมภานะครับ เอาโบสถ์นะครับผม เครื่องโบสถ์อยู่เนาะพ่อ แม่น เอาครับ 150 ฮอดบ่พ่อ ฮอด ฮอด ฮอดเนาะนะครับ ตัวคู่กันนี่เด้อพ่อ ตัวคู่กัน ตัวคู่กัน 67,000 ตัวคู่กันนี่ 67,000 นะครับผม ตัวสีขาวเปิดไว้เท่าไหร่ก่อนครับ 52,000 ครับ 52,000 ตัวนี้ 67,000 โอ้ พ่อเอาไปเลี้ยงครับ แม่ขาวนี่สูงใหญ่เลยนะครับ 150 สำหรับผู้มักแม่สาว ทับหลอดถึงโค้งโตครับ ครับ ทับหลอดครับ ทับหลอดเนาะ พ่อใดล่ะพ่อ แดงอลังการ แดงอลังการ แดงอลังการนะครับ เบอร์โทรเบอร์ใดก่อนพ่อ 065 065 095 095 957 957 4521 อันใดก่อนครับ 4521 4521 นะครับ อยู่อำเภอใดก่อนพ่อ อำเภอทวัด ทวัดบุรีนะครับผม เอาสองตัวเด้อครับพี่น้องนะครับ ขอบคุณหลายๆครับพ่อ นะครับ อันนี้สำหรับผู้มักสายฮินดูครับพี่น้องนะครับ แม่สาวฮินดู จักบาทแล้วครับ เอ้ย ครับผม ครับผม ได้ไปได้ครับ 75,000 ครับผม 70,000 กับอีก 5,000 นะครับ แม่สาว 150 อยู่ครับพี่น้อง ส่วนสูง ผสมมาไปครับ งัวสาวครับ งัวสาวว่าเดี๋ยวผสมนะครับผม เปิดไปหลายไปได้ครับไอ้ 75,000 ครับผม อะไรครับ 75,000 ครับ 75,000 นะครับ เบอร์โทรเบอร์ใดก่อนครับ 062 062 176 176 0215 อันนี้ครับ 0215 0215 ครับพี่น้องนะครับ สำหรับผู้มักสาวฮินดูครับพี่น้องนะครับ สูงใหญ่เลยนะครับ แม่นี่มักกะติดต่อในเบื้องนะครับ อยู่อำเภอเมืองกาฬสินธุ์เด้อครับพี่น้อง แม่สาวตัวนี้ เอาเบิ่งถ่ายจักหน่อยนะครับ สวัสดีครับ ผมเอกวลิต ทองสมบูรณ์นะครับ จากร้านสาบูลคลังเกษตรครับ เอเย่นต์โคแม็ก จังหวัดมหาสารคาม ร้อยเอ็ด กาฬสินธุ์นะครับ กินง่ายใช้ดีทวีกำไรนะครับ โคแม็ก ใครสนใจจะเป็นตัวแทนจำหน่าย สามารถติดต่อได้ที่ร้านสาบูลคลังเกษตร หรือว่าเบอร์ 092 789 3599 โคแม็กนะครับ สูตรไม่มียูเรียทั้งสองสูตร ขอบคุณครับ เอาเดี๋ยวเบิ่งอีกแม่หนึ่งนะครับ แม่สาวหัวโล้นเครื่องดำแดงนะครับ จักบาทแล้วครับ แม่สาวตัวนี้เปิดรับได้เนาะ ขายแล้วบ่ครับ ขายแล้วนะครับผม เอามาให้ตัวนี้นะครับผม อันนี้แม่สาว แม่สาว 17 เดือน โอ้ มโนคักเลยครับ เบิ่งสันดังนะพี่น้องนะครับ ลูกแดงกาฬสินธุ์ ลูกสาวแดงกาฬสินธุ์เนาะ นะครับ 17 เดือน อันไหนก่อนครับ 17 เดือนอายุอะ 17 เดือนนะครับผม อายุ 17 เดือน ผสมมาไปครับ บ่เว้ย บ่ได้ผสมเนาะ สาวบริสุทธิ์นี่ เอา 150 บวกนะครับ ลูกแดงกาฬสินธุ์ เบอร์ติดต่อนะครับผม กับคุณพ่อหยังก่อนครับ ห้อยเนียม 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 เบอร์โทร 063 063 980 980 8565 8565 เปิดไปเท่าไหร่ก็ครับ 150,000 100,000 กับอีก 50,000 ครับพี่น้องนะครับผม เดี๋ยวนะครับ เดี๋ยวเบิ่งทางท้ายจักหน่อยนะครับผม เบิ่งครับพี่น้องนะครับ ท้ายงามครับพี่น้องนะครับ สูงใหญ่ อยู่อำเภออาจสามารถนะครับ ร้อยเอ็ดเด้อครับพี่น้องนะครับ มาเบิ่งตัวจริงซะก่อนนะครับ แม่สาว แสนเท่าไหร่ก็ครับ 150,000 150,000 ครับพี่น้องนะครับผม ขอบคุณหลายๆครับผม เพิ่นมาเอามาสองตัว ตัวนั้นเพิ่นขายแล้วพี่น้องนะครับ ของห้อยเนียมนะครับ งัวงามนะครับ ตำนานงัวงามร้อยเอ็ดครับพี่น้อง คอกเพิ่นมีแต่ทีเด็ดนะครับผม อยู่คอกเหลืออีกหลายบ่ อยู่คอกก็ไปนำไปเบิ่งเอานะครับผม ครับ ขอบคุณหลายๆครับผม จักบาทละพ่อแม่ลูก 140,000 140,000 นะครับ เอาแม่ผสมมาไป แม่ผสมแล้ว นะครับผม ผสมได้จักมื้อแล้วครับ ไปผ่านรอบแล้ว ผ่านรอบแล้วเนาะ นะครับ เอาลูกหลอดถึงลูกควบโต ลูกหลอด ลูกหลอดพ่อได้แล้วครับ นี่ซีไว้ลูกมัน อันไหนก็ครับ ลูกมันของซีไว้ ลูกซีไว้ป่ะพ่อ นะครับ อันนี้แม่ลูกนะครับ 8 เดือน 8 เดือนนะครับ เอา 8 เดือนนี่นะครับ เพิ่นว่านะครับ คู่แม่ลูกนะครับ เอาควายอยู่อำเภอ งัวอยู่อำเภอใดก็ครับ กุดชุ่มครับ กุดชุ่มนะครับผม เบอร์โทรเบอร์ใดก็พ่อ 080 720 720 9367 9367 ครับพี่น้องนะครับ เอาอยากได้นำเพิ่นไปเลี้ยง ติดต่อโทรมาได้นะครับผม ทางกุดชุ่มนะครับ โอ้ แม่ลูกแดงๆเลยนะครับ ลูกแรกนะครับ แม่ผสมลูกสองในท้องป่ะครับ ลูกสองในท้อง ลูกสองในท้องนะครับผม เอาอยากได้นำเพิ่นไปโทรมาเบิ่งนะครับ กุดชุ่มใบหลอดครบนะครับ สวัสดีครับพ่อ เอาเบิ่งแม่สาวจักบาทแล้วครับพ่อนี่ 95 95 ครับ 95 ผสมไหมพ่อ ยังบ่ได้ผสมนะครับ 95,000 นะครับ งัวสาวนะครับ ร้อยประมาณ 50 ได้อยู่ครับ ส่วนสูงนะครับ เบอร์โทรเบอร์ใดก็พ่อ เบอร์โทรพ่อเบอร์ใดก็ครับ เบอร์โทร 080 080 175 175 3400 3400 นะครับ เอาดึงออกมาไหมพ่อ อย่าเอาไปรีดไหมล่ะ ของงาม เอ้ย เอาไปเสี่ยงไว้เนาะ เอานะครับ เอางัวงามครับผม นะครับ คุณพ่อจันเจ้านะครับ แม่สาวท้องแรก จักเดือนละพ่อในท้อง เซิ้งวันที่ 9 มกราครับ เซิ้งวันที่ 9 มกรานะครับ ผสมวันที่ 9 มกรา โอ้ ใหญ่หนาเลยพี่น้องนะครับ เอากระดูกคอขาดีนะครับ ใช่ เอานะครับ แม่สาวนะครับ ผมเปิดร้านไปได้ครับพ่อ เปิด 14 ครับ แสน เปิดไว้ 140,000 เอา 140,000 นะครับ ท้องพ่อ ผสมพ่อได้ไว้ พริกแดงครับ พริกแดง 581 เนาะ ครับผม SK 581 เอา อันนี้มันใบยังคันนี่ ใบของคู่นั่นครับ อ๋อ ใบของคู่นั่น เขาก็สิทายกันครับ คู่ใด นั่นคู่ของนี่ออกโทรทัศน์เลย ทายแล้วว่าหั่น 14 เอานะครับ แม่สาว ได้ มันอัน 140,000 เอาเบอร์โทรเบอร์ใดก็พ่อ 084 084 961 961 8419 8419 ประกันท้องได้ไปตัวนี้ ประกันได้แล้วครับ ประกันได้แล้วเนาะ ครับ นะครับ เอาผู้ใดบ่แน่ใจก็ตรวจซ้ำอีกนะครับ พริกแดง SK 581 ตัวนั้นตัวได้สายเขาไปอันลูกซีไว้ได้แม่สมเทพ 31 ถามแล้วครับ ถามแล้ว นี่ แล้วคุณพ่อเพิ่นเบอร์โทร ขอเพิ่นแล้วว่าหั่น ใบอยู่ ครับผม นำเฮา ครับผม อันนี้เพิ่นเอาครับ ตัวขาวนะครับ เพิ่นเอาไปขึ้นรถแล้วนะครับ แม่แดงนี่ของไผเนาะครับนี่ ได้ล่ะเจ้าของเพิ่น บ่เห็นเจ้าของครับพี่น้องนะครับ แม่ลูกจักบาทเนาะครับนี่ 65 ครับ 65 นะครับผม ลูกตัวผู้นะครับ 65,000 ลูกแรกนะครับ 65,000 นะครับ ของคุณพ่อเพิ่นนะครับ ตัวสาวนี่นะครับ ตัวสาวอยาก 55,000 ครับ ตัวสาวนี่ 55 นะครับ เอาห้อยส้มจังหวัดบุรีนะครับ เบอร์โทรเบอร์ใดก็พ่อ 080 742 ครับ 080 742 8957 ครับ 8957 นะครับผม เอาไว้ ใบเกิด ใบเกิดตัวผู้ครับเนี่ย ใบเกิดตัวผู้เป็นลูกลิโก้นะครับผม ลิโก้ 157 นะครับ ของหมอปักฟาร์มนะครับผม เอาแม่สาวจักบาทแล้วครับพ่อ 50,000 ครับ 50,000 ครับผม นะครับ เดี๋ยวนะครับ เอาเบอร์ทางนี้ 30,000 นี่แหละ 30,000 นี่ป่ะครับ ครับ เอาครับ แม่สาว 50,000 นะครับ เพิ่งผสมเนาะ ครับ เพิ่งผสมครับ ผสมก็พ่อไหนล่ะครับ KF 31 ครับ KF 31 นะครับ เบอร์โทรเบอร์ใดก็พ่อ 081 081 053 053 5715 ครับ 5715 นะครับ ครับผม ขอบคุณหลายๆ ครับผม ครับ เบิ่งแม่ลูกครับพี่น้องนะครับ คู่ใหญ่ๆ เลยนะครับ เอาแม่ลูกนะครับ คู่นี้สูงใหญ่เลยนะครับ จักบาทละพ่อคู่นี้ 220,000 ลูกสาวพ่อใดล่ะครับนั่น ลูกสาว KF31 ครับพี่น้องนะครับ ลูกสาว KF31 ลูกตัวที่ไหนพ่อ ลูกแรกนะครับ ลูกแรก แม่ทับ KF68 เนาะ แม่ทับ KF68 วันที่ 16 มกราคม 65 นะพี่น้อง อันนี้ใบเกิดของลูกนะครับ ที่ KF31 ใบหลอดครบนะครับ คลอดกุมภา 64 ป่ะครับ เอานะครับผม อันนี้ลูกสาวเพิ่นนะครับ เอาเบอร์โทรนะครับ เบอร์ใดก็พ่อ 088 ครับ 088 318 318 2792 ครับ 2792 พ่อในอาจสามารถ ตำบล พ่อในอาจสามารถนะครับ เปิดร้านไปได้ก่อนครับ 220,000 ครับ 220,000 นะครับ เอามีจักโคมครับมื้อนี้ สองโคมนะครับ เอาสองโคมนะครับ โอ้ ครับ โคมนี่แม่สูง 160 ฮอดบ่พ่อนะครับ ได้ครับ ได้ ได้อยู่เนาะ ประมาณ 160 เอาโคมที่สองของพ่อเพิ่นนะครับ เอาโคมนี่ลูกพ่อใดครับ ลูกไอ้ฟอร์ตินอตครับ ฟอร์ตินอตนะครับผม ฟอร์ตินอตนะครับ เดี๋ยวเบิ่งฟอร์ตินอตนะครับ เอาฟอร์ตินอต ใบหลอดครบเด้อครับพี่น้องนะครับ ฟอร์ตินอตนะครับ เอาคู่นี้ลูกฟอร์ตินอตของ เอา 857 ครับ อ่ะ 857 นะครับ ฟอร์ตินอต 857 ลูกได้จักเดือนแล้วครับ ลูกได้เดือนครับ ลูกตัวแม่เด้อครับพี่น้อง ลูกที่ใดล่ะพ่อนี่ ที่สามครับ ลูกที่สามนะครับ เปิดร้านไปเลยครับคู่นี้ แสนถ้วนๆ ครับพี่น้องนะครับ แสนถ้วนๆ นะครับ เอาสองโคมของพ่อเพิ่นเด้อครับพี่น้องนะครับ อันนั้นโคมหนึ่งนะครับ 200,000 นะครับ โคมนี่แสนถ้วนนะครับ ลูกฟอร์ตินอตนะครับ ขอบคุณหลายๆ ครับว่า ครับ ทางอาจสามารถมักนำเพิ่นไปเลี้ยงนะครับ ครับผม เอาจักบาทแล้วครับคุณพ่อ 75 ครับ แม่สาว 75 ประมาณ สมมาไปพ่อ สมแล้วครับ ได้ 4 เดือนแล้วครับ ได้จักเท่าไหร่ครับ 4 เดือนครับ 4 เดือน ประกันท้องเนาะ ใส่พ่อใด กาเล็ดครับ กาเล็ด 68 เนาะ ครับ เบอร์โทรเบอร์ใดก็พ่อ เดี๋ยวเบิ่งเบอร์โทรเพิ่นจังหน่อยนะครับ กาเล็ด KF 68 092 767 767 0495 0495 นะครับ 140 ฮอดว่าแม่นี่ พอครับ นะครับผม เอาฮอดครับพี่น้องนะครับผม ของคุณพ่อคมนะครับ เอาสวัสดีครับ บ่ได้มาบ่มื้อนี้ บ่ครับ เอามาเล่นซื่อๆ เอามาเล่นนะครับ จักบาทละครับพ่อแม่ลูก 65 65 ครับพี่น้องนะครับ แม่ลูก ลูกตัวเมียด้วยครับพี่น้อง แม่ประมาณ 135 36 นะครับ 65 พ่อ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 ดูดิ นะครับ 65,000 นะครับ แม่ทับพ่อใดไว้ครับ แม่ทับฮิวโก้นะครับผม HP 006 นะครับผม ของมงคลฟาร์ม ทับวันที่ 13 มกราคม 65 เนาะ 65 เบอร์โทรเบอร์ใดพ่อ 093 093 164 164 8649 86 49 อยู่อำเภอใดพ่อ พนมไพรครับ พนมไพรนะครับผม เอาคู่นี้ 65 เด้อพี่น้องนะครับ เอาลูกสองในท้องบ่ หรือสามในท้อง สองในท้องนะครับผม เอา 65 ได้ลูกตัวเมียนะครับ เอานะครับ จักบาทเนาะครับคู่นี่ เออ แม่นี่ 125,000 ท้องพ่อใดอยู่ครับ KF31 ครับพี่น้อง เอา KF31 ผสมวันที่ 21 กค 64 นะครับ ท้องที่ใดครับในท้อง ท้องที่เท่าไหร่ ท้องที่สองนะครับ เอาเบอร์โทรเบอร์ใดก่อนครับ 093 093 164 อันนี้ครับ 164 164 86 86 49 49 ครับ นะครับ แม่นี่ครับ 150 ได้อยู่ครับพี่น้องนะครับ ส่วนสูงสำหรับผู้อยากได้นำเพิ่นไปเลี้ยงนะครับ ท้อง KF31 ตัวนี้เพิ่นก็น่าจะรับประกันท้องให้แล้วพี่น้องนะครับ พอท้องอยู่ใหญ่แล้วนะครับ 120,000 ไปนำเพิ่นไปเลี้ยงแล้ว โอ้ มาเบิ่งนะครับ แม่สาวจักบาทแล้วครับอ้าย เขาท้อง 59 ครับ 59 ครับ 59,000 ครับพี่น้องนะครับ แม่สาว สำหรับผู้มักออกสายกระทบสูง 140 อยู่ครับพี่น้องนะครับ เบอร์โทรเบอร์ใดก็ครับ 092 092 665 665 0187 ครับ 0187 ครับ นะครับ เอา ขอบคุณหลายๆ ครับผม ครับ สองครับ เบิ่งไปเลี้ยงกัน ต้องโทรมาสอบถามเบิ่งนะครับ โอ้ แม่นี่ก็ใหญ่ดี หนาอยู่ครับพี่น้อง แม่นี่ เดี๋ยวนะครับ ขออนุญาตด้วยครับ เดี๋ยวหา ขายแล้ว เอานะครับ งามอยู่นะครับ โอ้ รถก็หลายครับพี่น้อง เอารถออกนะครับ เดี๋ยวยับออกจากทางเพิ่นจักหน่อยก่อนนะครับ เอามาเบิ่งแม่ลูกนะครับ จักบาทแล้วครับน้อง แม่ลูก สวัสดีครับ แม่ลูกฮ้องไว้ 12 ครับ เอา ฮ้องไว้ 120,000 เนาะ ครับ เอาแสน แม่ทับครับ 120,000 นะครับ แม่ทับพ่อใดไว้ พ่อ KF31 ครับ KF31 นะครับผม เอาทับ KF31 นะครับพี่น้อง เอาคู่แม่ลูก ได้จักมื้อแล้วครับ ทับหมู่บ้านนี่ครับ ทับหมู่บ้านนี่เนาะ ครับ เอาในท้องไง ลูกที่ใดครับในท้อง ลูกที่สาม ลูกที่สามนะครับผม เอาสามในท้องนะครับผม ลูกนี่เป็นลูกหลอดทั้งลูกโค้มโต ครับ KF31KF31 นะครับ มีใบมีหลอดนะครับผม เบอร์โทรติดต่อได้ก่อนครับ 065 065 560 560 3933 3933 ครับพี่น้องนะครับ เอา ขอบคุณหลายๆ ครับผม แม่สาว ได้ครับ แม่สาวนี่บ่ แม่สาวนี่หลายปานใดครับ อันไหนครับ 70,000 เอาครับ 70,000 นะครับผม ครับ 70,000 แม่สาวลูกพ่อใด ลูกพ่อได้เบิ่ง พ่อได้เบิ่งใบครับ พ่อได้เบิ่งใบเนาะ มีใบหลอด เอานะครับผม ลูกพริกแดงครับ ลูกพริกแดงนะครับ พริกแดง SK581 นะครับ เจ้าบ่าวครับ ราคาเปิด 75,000 ครับ 75,000 ครับพี่น้องนะครับ 75,000 ครับ หนึ่งพ่วงไว้อีกหนึ่งสาวด้วยครับพี่น้องนะครับ ผู้ใหญ่น้ำเพิ่นไปเลี้ยงก็เพิ่นโทรมาติดต่อเบิ่งนะครับ ขอบคุณหลายๆ ครับผม โอ้ ขายแล้วบ่ครับคู่นี่ บ่ค่ะ บ่ค่ะ หลายปานใดล่ะครับคู่นี่ ตัวนี้เปิดไป 14 ค่ะ 140,000 ค่ะ นะครับผม ลูกพ่อใดครับ อันลูก KF31 ค่ะ ลูก KF31 เนาะ จ้ะ นะครับ ลูก KF31 ได้จักมื้อแล้ว จักเดือนแล้ว ประมาณ 3 เดือนค่ะ ประมาณ 3 เดือนนะครับ ลูกสาว KF31 ลูกแรกป่ะครับ ลูกแรกค่ะ ลูกแรก แม่ผสมอีกไป แม่ก็เป็นสัตว์แล้ว เป็นสัตว์บ้านได้ผสมเนาะ ค่ะ นะครับผม เปิดไว้ 140,000 ครับพี่น้อง นะครับ เอาคู่นี้เลยครับ นี่ว่า 77,000 ค่ะ 77,000 นะครับ อันนี้ก็ลูกตัวแม่เนาะ ลูกตัวแม่ ลูกสาวคุสตันค่ะ ลูกคุสตัน 999 นะครับผม แม่ก็ผสม K31 แม่ใส่ K31 เนาะ K31 ในท้อง ไม่ท้องที่ใดครับ ท้องที่สอง ค่ะ ท้องที่สองนะครับ เอาคู่นี้เปิดไว้ 77,000 คู่นี้ 140,000 140,000 นะครับ เอาเบอร์โทรนะครับผม 085 085 963 963 0168 0168 นะครับผม ขอบคุณหลายๆ ครับผม นะครับ สองโคมด้วยครับพี่น้อง มาได้น้ำเพิ่นไปเลี้ยงนะครับ งามๆ นะครับ สีดีอยู่นะครับ เอาไป ไปจ้างเอง รถไป 300,000 เอารถไป แม่สาวของไผน้อครับ แม่สาวนี่ ของพ่อป่ะครับ แม่สาวนี่ หลายปานใดล่ะพ่อ 75,000 นะครับ ตัวนี้นะครับ ซ้ำกันนะครับ ตัวนี้ท้องไป ท้อง 7 เดือนครับนี่ ตัวนี้ท้อง 7 เดือน ประกันท้องเนาะพ่อ คุสตันมีใบพร้อม ท้องคุสตัน 999 เนาะ คุสตัน 999 นะครับ ตัวนี้ติดท้องแล้ว 7 เดือน รับประกันท้อง เป็นท้องที่ใดครับ ท้องที่แรก ท้องที่แรกนะครับผม เอา นะครับ แม่ละ แต่แม่ผู้รับผู้มักแม่สาวก็ 75 เด้อครับพี่น้อง นะครับ เบอร์โทรครับ โทร 081 9699 9699 80 80 จ้า นะครับ อยู่อำเภอไหนก่อนครับ ตำบลเนื้อเมืองจ้า ตำบลในเมืองเนาะ จ้า นะครับผม เนื้อเมือง สำหรับผู้อยากได้น้ำเพิ่นไปเลี้ยงก็ลองติดต่อมาเบิ่งนะครับ เอา ขอบคุณหลายๆ ครับผม จ้า นะครับ อันนี้ก็ ครับ ครับผม ครับ ขอบคุณหลายๆ ครับ อันนี้คู่แม่ลูกใหญ่ๆ นะครับ จักบาทละพ่อคู่นี่ 200,000 ถ้วนๆ ครับพี่น้องนะครับ 200,000 ถ้วนๆ ลูกพ่อใดครับ ลูกสาวพ่อใด ลูก KF31 หรือ 68 31 แม่ท้องตัวใดอยู่ สติงเร่ 201 จักเดือนแล้วครับ 8 เดือน 8 เดือนรับประกันท้องเนาะ 8 เดือนรับประกันท้องนะครับ เอา เอาเบอร์โทรเบอร์ใดก่อนพ่อ 065 065 341 341 1724 1724 นะครับ อยู่อำเภอใดพ่อ อำเภอเมืองยโส อำเภอเมืองยโสธรนะครับผม เอา ในท้องนี่เป็นลูกที่ไหน ลูกที่สามนะ ลูกที่สามนะครับ เอา ขอบคุณหลายครับพ่อ ครับ ลูกที่สามครับพี่น้องนะครับ ผู้นี้แม่ใหญ่เลยนะครับ แม่ท้องสติงเล่นะครับ ลูกสาว KF31 นะครับ สองกว่านะครับ เอา พอฟังอยู่พี่น้อง ราคาบวกคุณภาพนะครับ ใหญ่หนาดีนะครับ เอารถถอยครับ รถถอย เบิ่ง เบิ่งแม่สาว จักบาทเนาะพ่อ แม่สาว 39,000 นะครับ สำหรับผู้มักงัวตัวแม่สาว 39,000 ราคาจักเดือนนะครับ อายุ 8 เดือนครับ 8 เดือนนะครับ เอา เบอร์โทรเบอร์ใดก่อนครับ 084 084 ครับ 675 675 4025 4025 ครับพี่น้องนะครับ สามตัวกว่า แม่สาวนะครับพี่น้องครับ จักบาทนะครับอ้าย แม่ใหญ่นี่ เท่าไหร่ครับ 120,000 ท้องพ่อได้อยู่ KF68 นะครับ รับประกันท้องไหมครับตัวนี้ รับประกันท้องนะครับ กาเล็ต KF68 นะครับ ของอ้ายครับ ตัวคู่กันเนี่ยนะครับ ตัวนี้บ่ ครับ ตัวนี้ 11 100,000 ป่ะครับ ครับ ติดท้องไป ประกันท้องเพื่อน อันนี้ประกันท้องกับพ่อได้อยู่ครับ CY160 บ่ CY160 ท้องที่ใดครับแม่นี่ ที่สองครับ ท้องที่สองเด้อครับพี่น้อง ท้องที่สองนะครับ อันนี้ก็แม่นี่ท้องที่ ที่สองครับ ท้องที่สองคือกันนะครับผม เอานะครับ เบอร์โทรนะครับอ้าย 098 098 9572 881 อยู่อำเภอใดก่อนครับ มหาชนะชัยครับพี่น้องนะครับ เอา แม่นี่ท้องก็พ่อได้อยู่ครับนี่ แม่ใหญ่นี่ KF68 KF68 ประกันท้องกันเนาะตัวนี้ ประกันทั้งสอง ประกันทั้งสองเลยครับพี่น้องนะครับผม รับประกันทั้งสองตัวนะครับ เอา ใบหลอดมีครบด้วยครับพี่น้องนะครับผม ติดต่อเพิ่นไปได้สองตัวนะครับ สำหรับผู้มักสายกระทบใหญ่ๆนะครับ ใส่บราห์มันนะครับ เอา ขอบคุณหลายๆครับผม โอ้ย หยังกันน้อยเนาะ ส่งของค่ายาจ่ายตังค์ จ่ายตังค์ ส่งของแล้ววะ ส่งของแล้วครับ ส่งของแล้ว โอ้ ครับผม ได้กันไล่ไปได้แล้วครับนี่ ได้ 15,000 ครับ โอ้ ครับพี่น้องนะครับ สิไปอยู่ค่ายใดแล้วบัดนี้ ไปอยู่ค่ายสุวรรณภูมิครับ อยู่สุวรรณภูมินะครับผม เอาแม่นี่ ซื้อนำ สุดยอดเลย ได้แม่ท้องนะครับผม เอาเสียงอะ สุวรรณภูมิ เว้าพญาพันธุ์พญาสอย นับตังค์อย่าไปฝอยอยู่ โอ้ มีแต่เศรษฐีเลยพี่น้องนะครับ นี่ครับพี่น้อง ไทยนี่นี่ นะครับ เห็นเสื้อขาดๆนี่ธรรมดาด้วยครับ เงินเป็นปึ้งเป็นฟ่อนด้วยครับ เต็มกระเป๋า ผมมาซื้อกันนะ เอานะครับผม นี่แหละครับพี่น้อง อยากได้ไปตามเอาเด้อบัวมาที่ ครับผม เบอร์ใดก่อนครับ เจ้าของใหม่ 098 098 218 218 6291 ครับผม 6291 ครับผม นะครับผม เอาผู้ใดให้กำไรเพิ่นก็ตามไปเบิ่งด้วยครับพี่น้อง งัวอยู่ทุ่งกุลาสุวรรณภูมิ นะครับ ทุ่งกุลาสุวรรณภูมิ แม่สาว ติดท้องเรียบร้อยนะครับ รับประกันท้อง แม่พริกแดง นะครับผม แม่พริกแดงป่ะครับ ลูกพริกแดง เอา แต่ว่าแม่เป็นลูกพริกแดง ผสม KF68 ผสมกาเล็ต KF68 ครับผม นะครับ เอา ขอบคุณหลายๆครับผม นี่ซื้อขายออกจากตลาดแล้วพี่น้องนะครับ นับเงินจ่ายกันแล้วนะครับ จักบาทเนาะครับอ้าย เปิดไว้ นี่ 50 ครับ รับประกันท้อง 50,000 ประกันท้องเนาะ ครับ ติดท้องก็พ่อได้อยู่ครับ CY ครับ CY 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 เบอร์ใดครับ เอา ตัวนี้ CY ต้องถามนะครับพี่น้องว่าเบอร์ใดนะครับ CY096 เนาะ CY096 ใบหลอดมีครบ รับประกันท้อง ผสมวันที่ 7 ธันวา 64 ตรวจแล้วครับ ตรวจเรียบร้อยแล้วเนาะ ได้ท้องเป็นท้องที่ใดครับ ท้องที่สองด้วยครับพี่น้องนะครับ เป็นท้องที่สอง 150 บวกครับพี่น้อง แม่ขาวนะครับ เบอร์โทรนะครับอ้าย 099 099 042 042 8366 8366 นะครับ เอา ขอบคุณหลายๆครับผม สำหรับผู้มักสูงใหญ่นะครับผม อันนี้แม่ลูกขายแล้วบ่เนาะพ่อ บ่ทันขายดิ หลายปานใดแล้วพ่อ 97 97 ลูกตัวเมีย ลูกพ่อใดพ่อ CY CY มีใบมีหลอด 096 ป่ะครับ มีใบมีหลอดเรียบร้อย มีใบมีหลอดเรียบร้อยเนาะ แม่น เอาครับ ลูกที่ใดล่ะพ่อ ลูกแรก ลูกแรก เออ นะครับ ราคาเปิดไว้เท่าไหร่ก่อนพ่ออีกรอบ เอานะครับ เบอร์โทรเบอร์ใดก่อนครับ 082 082 11 11 47 47 441 441 ครับ อยู่อำเภอใดล่ะพ่อ ฮะ อำเภอใด อำเภอธวัช ธวัชบุรีเนาะ บ่ได้ซื้อคือเก่า เขาเจ้าได้ซื้อก่อน เอานะครับผม ส่งไปแล้ว เรียบร้อยนะครับผม ตัวนี้นะครับผม ราคาอีกรอบหนึ่งนะพ่อ 97,000 97,000 ต่อได้เนาะ ต่อได้หน่อยๆ โอ้ย ต่อได้หลายๆ เนี่ยนะครับ โอ้ย ต่อให้เพิ่นหลายๆ นะแม่ คุณพ่อเพิ่นจะเอาไปเลี้ยงอยู่นี่ เพิ่นยืนเฝ้าอยู่นี่ เราให้แปดหยังนี่มันขายบ่ได้อยู่นี่ ครับผม เราให้แปดหยังมันขายบ่ได้อยู่นี่ เอาแบ่งเพิ่นไปเลี้ยงโลดนะครับ เอา ขอบคุณหลายๆ ครับผม นะครับ เอา นะครับ เดี๋ยวขยับไปเบิ่งจักหน่อยนะครับ แม่กระทบจักบาทแล้วครับอ้าย แม่ลูกครับ แม่ลูกใช่แล้วครับ ลูกเพิ่น ลูกผู้อยู่ข้างหลัง เอาลูกตัวผู้บ่ครับ แม่นครับ แม่ลูกผู้หลายปานใดครับ 70 ครับ ต่อรอง 70,000 ต่อรองได้นะครับ แม่ 150 ได้อยู่ 150 ลูกบวกครับ สองคือลูกสามเหรอครับนี่ ลูกสองตัว ลูกที่สองนะครับ เบอร์ใดครับ เบอร์โทร 064 ครับ 064 992 992 6826 ครับ 6826 นะครับ ขอบคุณหลายๆ ครับอ้าย นี่งัวหลายครับพี่น้องนะครับ ผมถ่ายบ่เบิดเลยครับ ขออภัยหลายๆ นะครับ ได้ซ้ำที่ได้ถ่ายแล้วครับพี่น้องนะครับ เดี๋ยวย่างหาอีกสักนิดนึงนะครับ จะโค้มสองโค้มห้อยพี่น้องเบิ่งนะครับ แม่ลูกตัวแม่นี่ของไผน้อครับนี่ ได้ละเจ้าของ ไม่เห็นเจ้าของนะครับ เอาย่าง ของไผน้อครับนี่ แม่ลูกหัวโล้นๆ นี่ จักบาทละครับพ่อ 65 ลูกฮูตันบ่ครับ เอาครับ ลูกที่ใดล่ะครับพ่อ ลูกแรกครับ ลูกแรกเนาะพ่อเนาะ ลูกฮูตัน 999 นะครับผม ของน้องแดง ผสมมื้อเกิดเดือนพฤศจิกานะครับ เอานะครับ ราคาอีกรอบหนึ่งนะพ่อ 65 ครับ 65 เบอร์โทรเบอร์ใดก่อนพ่อ 089 089 279 279 1655 1655 พ่อบุญหลา บ้านหนองไม้ยาว ตำบลดอนดู อำเภอสองห้อง ขอนแก่นครับ ครับผม น้องสองห้อง ขอนแก่น เหลือคู่เดียวนี่บ่พ่อ คู่เดียวครับ โอ้ มาหมานแท้มื้อนี้นะครับผม น้องสองห้องนะครับผม ให้จะคู่กันพี่น้องนะครับ มื้อนี้งัวกันหลายครับพี่น้อง ย่างทะลุตั้งหลังตลาดเบิ่งจักหน่อยนะครับ มื้อนี้ชาโลเล่บ่หลายครับพี่น้อง มื้อนี้หาถามเรื่องชาโลเล่จักหน่อย สายมากกับหิวข้าวแล้วพี่น้อง งัวหลายครับพี่น้อง พยายามเบิ่งกันสิเด้อ พักเบรกจักหน่อยนะครับ นี่ฮะ ยับหาเบิ่งหนุ่มน้อยๆ นะครับ หาชาโลเล่งามๆ นะครับ งัวเล่ผู้ใดน้อครับนี่ เอาบ่เห็นเจ้าของเลยครับ มาหลังตลาดก็เริ่มบางแน่แล้วพี่น้องงัวนะครับ หาแม่ลูกโคมหน่อยๆ ให้ เดี๋ยวหาเบิ่งก่อนพี่น้องนะครับ หลายท่านว่าเอาราคาประหยัดนะครับ อันนี้ก็งัวผู้ แม่ดำนี่ของไผน้อครับนี่ จักบาทละครับอ้ายแม่ดำนี่ โอ้ เนี่ยขายแล้วบ่พ่อ ขายแล้วนะครับ อันนี้แม่สาว จักบาทละครับแม่สาว แล้วครับ 49 ครับ แม่สาวหัวโล้นครับพี่น้อง 49,000 นะครับ เอางัวทางสามารถนี่เนาะ ครับ เบอร์โทรไปได้ก่อนครับ 083 083 33 33 52874 ครับ 52874 ครับ นะครับผม อยู่อาจสามารถครับพี่น้อง ครับ แม่สาว แล้วก็ทีมงานทางเพิ่นครับ สี่ขวบกว่านะครับ แม่หัวโล้น แม่นี่จักบาทเนาะครับ แม่ลำยาวนี่ ขอบคุณพ่อ เด้อครับ 57,000 57,000 ติดท้องมาไป บ่ทันได้ท้องเนาะ ตัวนี้ 57 คู่นี้เด้อครับ ไล่ละ ตัวนี้ 36,000 ครับ ตัวนี้ 36,000 เนาะ แม่แยกลูก ตัวนี้ นะครับ 45,000 ครับ ตัวนี้ 45,000 ท้องไปตัวนี้ บ่ บ้านท้องเนาะ นะครับ ตัวพุ่นนะครับ 39 39 นะครับผม สำหรับผู้มักงัวโค้งท้องว่าง แม่แยกลูกนะครับ สายขุน สี่แม่ครับพี่น้องนะครับ สี่แม่นะครับ เบอร์โทรเบอร์ใดก่อนครับ 083 083 3352 3352 874 874 นะครับ ขอบคุณหลายๆ ครับผม สำหรับผู้กำลังหางัวไปเลี้ยงนะครับพี่น้องนะครับ ก็เบิ่งมีหลายแบบนะครับผม ก็ได้แบ่งกันไปเลี้ยงนะครับผม เดี๋ยว 15,000 มันผมซื้อขึ้นไง ถามไป จริง ของทางพี่นะ สำหรับผู้ถามเรื่องงัวโครงหลายๆ นะครับผม แต่ละว่า เจอกันแล้ว เอานะครับผม ม่าน รับประกันม่าน เอาเบิ่งแม่นี่ก่อนพ่อ เบิ่งแม่แดงนี่ก่อน แม่นี่ผสมไป แม่นี่ยัง ยังว่าได้ผสมนะครับ แม่อยากได้ 53 เอานะครับ จักบาทละครับตัวนี้ ตัวนี้อยากได้ 45 45 ผสมไป ยัง ยัง ยังไม่ผสมเนาะ ตัวแดงนี่นะครับ ตัวแดงนี่อยาก 55 ตัวแดงนี่อยาก 55,000 นะครับผม แม่แดงนี่ 55,000 นะครับ ผสมไปครับแม่แดง ผสมโต แม่แดงโค้มโตเนาะ เอาครับ แม่ขาวโบดนี่แหละครับ แม่ขาวโบดรับประกันท้อง ประกันท้องเนาะตัวนี้ ท้องก็พอได้อยู่ ท้องก็พอกาเล็ด กาเล็ด KF68 ป่ะครับ เอากาเล็ด KF68 เนาะ มีใบมีหลอดครบ หลายไปได้ครับ แม่ขาว ตั้งไป 65 65 ประกันท้อง จักเดือนได้ท้อง ทับ 28 กรกฎา 28 กรกฎาเนาะ ออกสิงหา 18 สิงหา ครับผม เบอร์โทรเบอร์ใดก็พ่อ 061 061 598 598 3025 3025 นะครับ อยู่อำเภอใดพ่อ อำเภอมหาชนะชัย มหาชนะชัยด้วยครับพี่น้องนะครับผม อยากได้นำเพิ่นไปเลี้ยงนะครับ แม่ขาวโบด 150 เลยอยู่ครับ ส่วนสูง รับประกันท้องกาเล็ด KF68 นะครับ แม่นี่นะครับ รับประกันท้องให้นะครับ 150 บวกอยู่นะครับ จะได้นำพ่อมันไปเลี้ยง ขอบคุณหลายครับพ่อ ครับ แม่ลูกคู่นี้ของไผน้อครับนี่ หลายปานใดน้อครับคู่นี้ นะครับ เอา หลายปานใดล่ะครับ เพิ่นเปิดไว้ 70 กว่าครับ 70,000 กว่าๆ นะครับ เอาเลยลูกตัวแม่คู่นี้เลยครับ 59,000 กับลูกตัวเมียคือกันนะครับผม 59,000 อันนี้ลูกตัวแม่นะครับ งัวมาแต่อำเภอใดก็ครับ มาแต่โพนทองครับ โพนทองนะครับ เอาค่ะ สนใจติดต่อเบอร์โทรเบอร์ใดก็ครับ 098 098 239 239 7984 7984 นะครับผม ขอบคุณหลายๆ ครับผม นะครับ สองโคมเนี่ยครับพี่น้องนะครับ ไอ้ใดนำเพิ่นไปเลี้ยง ก็โทรมาสอบถามเพิ่นเบิ่งนะครับผม มื้อนี้งัวในตลาดก็เข้าตลาดหลายอยู่ครับมื้อนี้นะครับ เดี๋ยว ครับ เดี๋ยวถามแม่ชาโลเล่ให้นะครับ เอาแม่เล่นี่ของไผน้อครับนี่ หลายปานใดครับ 45,000 นะครับผม เอาแม่สาวชาโลเล่ครับ 45 ติดท้องมาไปน้อครับผม เพิ่งได้ประมาณ 2 เดือน ผสมได้ 2 เดือนเนาะ ผสมได้ 2 เดือนนะครับ แม่ชาโลเล่นะ มาจากตัวนี้ เหลือตัวเดียวนี่ป่ะครับ เหลือตัวเดียวนะครับ อยู่อำเภอไหนครับนี่ มหาชนะชัย เบอร์โทรติดต่อไหนน้อครับ 085 762 762 8115 อันนี้ครับ 8115 8115 ครับพี่น้องนะครับผม เอา สำหรับผู้ใดสนใจอยากได้นำเพิ่นไปได้ไปเลี้ยงนะครับ ชาโลเล่อยู่บ้านมีอีกหลายตัวเนาะ นะครับ เอาติดท้องอีกหลายตัว ตัวนี้โคมตัวหรือหลอดมากครับ หลอด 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 หลอดเนาะ นะครับ เอา ขอบคุณหลายๆ ครับผม สำหรับผู้สนใจด้วยครับพี่น้องนะครับ แม่ชาโลเล่นะครับ นี่มีหลายโคมอยู่ ม่านก็มี โคมก็มี ม่านก็มี โคมก็มีเนาะ สำหรับผู้มักชาโลเล่นะครับ อยู่ทางจังหวัดใดก็ครับ ยโส อำเภอมหายโส มหาชนะชัย ยโสธรนะครับ ฝากพนมไพรไปครับพี่น้องนะครับ เอา เพิ่นว่าอยู่คอกมีเล่อีกหลายนะครับ ดูสอบตามเพิ่นเบิ่งนะครับ ขอบคุณหลายๆ ครับผม เอานะครับ งัวก็เข้าตลาดหลายมื้อนี้ก็ เอา อันไหนบ่ทั่วถึงก็ขออภัยพี่น้องที่เบิ่งกันยาวๆ ครับ มื้อนี้งัวก็หลายนะครับ ถือว่าบุกว่าถามราคาให้เกือบเบิดทุกตัวแล้วพี่น้องนะครับ เดี๋ยวปิดท้ายของน้องเพิ่นจักหน่อยนะครับ คู่แม่ลูกหลายปานใดครับ 65 นะครับผม 60 ครับ 60 เอา 60 ลูกผู้ให้แม่ ลูกตัวเมียนะครับผม 60,000 บาทนะครับผม ลูกมาทดอครับ เอาได้ลูกสาวมาทดอนะครับผม แม่ทับอีกไป แม่เป็นสัตว์นะครับ ว่าได้ทับเนาะนะครับ เอาแม่สาวเด้อครับ อันนี้ F1 ครับ อันนี้ F1 ลูก CY096 นะครับผม จักเดือนนะครับ อายุ 14 ครับ 14 เดือนนะครับ ส่วนสูงขึ้นไป 130 เกือบ 35 นะครับเนาะ นะครับ F1 มีใบเนาะ มีใบหลายปานใดครับ เปิดไว้ 75 75 ครับพี่น้อง F1 75,000 นะครับ อันนี้ก็แม่ลูกก็ 60,000 นะครับ อยู่อำเภอใดก่อนครับ อำเภอเมืองร้อยเอ็ดครับ อำเภอเมืองร้อยเอ็ดนะครับผม เบอร์โทรเบอร์ใดก่อนครับ 094 094 306 ครับ 306 4147 ครับ 4147 นะครับพี่น้องนะครับผม ไผสนใจอยากได้นำเพิ่นไปเลี้ยงก็โทรมาเบิ่งนะครับผม ขอบคุณหลายๆ ครับผม นะครับผม สนใจก็นะครับ ตามเบอร์โทรที่ขอให้แล้วพี่น้องนะครับ สำหรับคลิปนี้ก็จากลาพี่น้องไปส่ำนี้เด้อพี่น้อง กับบรรยากาศในตลาดร้อยเอ็ดนะครับผม เสาร์ 26 กุมภานะครับ 2565 นะครับ กระแสงัวก็ยังดีคือเก่าล่ะพี่น้องนะครับ ผู้ซื้อผู้ขายนะครับ เพิ่นก็มาในตลาดมาพ้อกันนะครับ มักถูกใจก็จั่งแบ่งกันไปเลี้ยงนะครับ ผู้อาจจะเบิ่งก็เพื่อเป็นแนวทางนะครับ ได้ราคาก็จั่งว่ากันนะครับ สำหรับคลิปนี้จากลาพี่น้องไปส่ำนี้ครับผม สวัสดีครับ ครับ มีหมอมาตรวจให้พี่น้อง ได้ใช้บริการพี่น้อง เพราะว่าเป็นพ่อของน้อง ให้พี่น้องด้วยกันครับ